우후! 키크론 G6 울트라. 제 이름은 300. 솔직하죠. 라이브에서 일단 언박싱을 하고 그다음에 지금 두 번째 언박싱인 점 인지하시고 영상 보시면 될 것 같습니다. 개무거워 씨. 이 친구가 이제 어떻게 보면 키크론의 최초의 볼캐치면서 풀배열 풀알루미늄의 8000Hz의 폴링 레이트를 보여주는 이 괴물 같은 키보드를 159,000원에 주고 와, 역시 이게 두 번째 언박싱인데도 와, 텐션이 미쳤네 진짜. 일단은 구성품이 개 많아요. 하나씩 살펴볼게요. 얘는 이제 윈도우 사용자분들을 위한 키캡이고요. 이 친구는 약간의 파라코드 느낌이 나는 퍼퍼 케이블, 그리고 트윈 언플러, 그리고 도라이바, 그리고 합판에 붙이는 미끄럼 방지 고무 패드. 여기는 빈 가스켓이죠. 콩딱지 가스켓. 이건 뭐야? 9월 19일날 퀴즈를 받았나 보네. 그죠? 좋습니다. 더 없나? 또 있어요. 이게 동글 리시버 이렇게 해갖고 꽂아갖고 컴퓨터랑 연결을 해도 되고. 얘는 왜 준 거야? 자, 그러면 이제 대망의 키크론 G6 울트라. 풀알로 풀배열에다가 노브가 정신 차리고 여기서 여기를 넘어왔고요. 8000mAh 그리고 8000Hz 폴링 레이트를 유무선으로 지원하고 블루투스는 125Hz를 지원합니다. 이거는 키크론 한 번이라도 써보신 분들은 아실 텐데 키크론 제품 먼저 받으면 가장 먼저 해야 되는 점, 스테빌라이저 체크. 아주 좋습니다. 나이스. 자, 그러면 이제 하나하나씩 살펴보도록 할게요. 요 위쪽에는 이제 도장 자체가 전기용동으로 되어 있으면서 파우더 공정을 한 번 더 걸쳐서 글리터 효과가 나오게 했고요. 요 노브가 정신 차려서 F13에서 이쪽으로 넘어왔습니다. 그리고 상판에 보시면 이쪽으로 블루투스, 무선, 유선, 물리적인 버튼이 빠져 있는 걸로 보이고요. C-Type 연결 및 충전 포트가 있으면서 여기는 이제 무선 이제 뭐 수신하는 그 단자 같아요. 이어서 합판해 보시면 이야 이거 어디서 많이 봤죠? 아주 좋습니다. 저 필름 안 뛸 거예요. 저는 항상 필름 안 띄죠. 이것도 떼라고 뭐라 하지 마시고. 공구원폰 4개가 있는데 이 친구는 아무래도 알루미늄이다 보니까 2단계 높이 조절 장치는 따로 없어요. 놓으면 바로 부서지겠죠. 사이드 디자인은 이런 식으로 생겼고 여기에 RGB가 들어갔습니다. 이 친구의 빌드 같은 경우에는 기본적으로 들어가 있는 빌드는 다 들어가 있다고 보면 돼요. 이런 식으로 볼캐치 들었어요? 야, 이게 상판에 보시면은 저 볼캐치를 일단 에보 80 그리고 리얼 IX 그 친구 둘만 해봤는데 일단 풀배열 볼캐치는 처음이거든요. 진짜 신경 써서 만들었다는 감이 확 옵니다. 좋아요. 이 친구가 이제 PP 보강 파인데 논플렉스 컷으로 되어 있어서 보다 좀 선명한 혹은 명료한 타건음을 내줄 것 같습니다. 그리고 열어보시면 아쉽게도 여기서 단점이 나오네. 요거까지 마그네틱을 해줬으면 진짜 고트긴 할 텐데 그 부분이 살짝 아쉽긴 합니다. 또 이제 무선 칩셋이 들어가 있는데 이 친구가 이제 GMK 뭐 그게 있다고 해갖고 뭐 엄청 오래 간다고 하는데 솔직히 아무리 GMK라 해도 211은 좀 선 넘지 않았나. 소켓도 뭐라 해야 돼? 기존에 봤던 카이엘 소켓이 아니라 이게 뭔 소켓이야? 키크론 소켓인데 굉장히 특이하게 되어 있습니다. 그렇구나. 그리고 지나친 점인데 요거 이제 콩가스켓 콩가스켓으로 되어 있어서 이제 가스켓 구조를 선택을 했다. 그리고 앞판에 이어서 보시면 EPDM 음음자 하나 들어가 있고요. 이쪽에는 ASL이라는 폼이라는 그 친구가 들어가 있습니다. 이쪽에는 뭐 배터리 들어가 있겠죠. 자, 그러면 소프트웨어 살펴보고 타그음을 들어보고 주관적인 결론 말씀드리도록 하겠습니다. 자, 이렇게 키크론 런처를 먼저 들어왔고요. 제일 먼저 해줘야 될 거는 일단은 한국어 번역을 해줘야 되겠죠. 한국어 번역하고 연결하다 G6 울트라 연결 누르면 곰방 뜹니다. 일단 유선 연결로 해줘야 돼요. 레이아웃 영어는 뭐 한국어로 바꿔주면 되고요. 키 매핑을 진짜 다양하게 엄청 많아요.
진짜 많아. 와, 나 이거 보고 깜짝 놀랐잖아. 스냅 액션 요거 같은 경우에는 정확히는 모르겠는데 아무튼 이런 기능이 있는 것 자체가 사무용도 되고 게이밍도 되고 그런 느낌이죠. 백라이트도 상당히 다양합니다. 키별 RGB 서클스도 있고 표시 등. 요거는 이제 캡스락이나 넘버락을 키게 되면은 여기 이제 색으로 이제 표시를 해주는 그런 기능이에요. 개쩔죠. 그 다음에 이제 매크로. 빠른 시작. 펌웨어 업데이트. 무선 펌웨어. 키 테스트. 여기서 웃긴 게 이거 이렇게 해놓고 누르잖아요. 풍선으로 해볼게요. 자, 여러분 이제 제일 이제 라이브 때 보면서 제일 빡쳤더니 카온. 엄청 신기해요. 와, 진짜. 사용자 피드백. 요거는 이제 요런 식으로 문의를 남길 수 있습니다. 고급 모드. 이게 디폴트 값이거든요. 근데 이렇게 해놓으니까 뭔가 배그 할 때 시프트가 안 눌리는 그런 느낌이 들어서 저는 이렇게 설정을 했고요. 백라이트 꺼짐 시간 1분. 초 단위까지 설정이 돼요. 저는 이제 이거를 10분으로 설정해서 전송 누르면은 바로 됩니다. 여기서 이제 폴링 레이트가 나오죠. 유선 연결 모드일 때는 뭐 이제 8000까지 설정할 수 있고, 무선 연결을 했을 때도 8000까지 설정을 할 수 있고요. 저는 블루투스만 쓰기 때문에 블루투스는 125Hz로 고정이 됩니다. 개쩔죠. 이제 설정을 보시면 이제 한국어. 여기 기본적으로 한국어 있네. 우와. 자, 이렇게 간단하게 오늘은 G6 울트라를 살펴봤는데 이 친구의 일단 장점이 또 하나 있어요. 제가 소개 못 시켜드렸는데 V6 맥스나 뭐 이런 Q6 혹은 K10 프로 같은 경우에는 스테빌 잡으려면 합판을 따야겠죠. 근데 이 친구는 보강 스테빌이 들어가 있습니다. 진짜 이게 엄청난 발전이란 말이죠, 그죠? 근데 이제 이 친구의 아쉬운 점을 말씀드리자면 아직도 타건음이 살짝 먹는 느낌이 있어요. 근데 몬스기기에 비해서는 훨씬 나아졌고 요즘 나오는 기성 프랄로 키보드에 비해서는 먹는다는 거지. 좀 그런 느낌이 있어요. 그리고 마지막으로 아쉬운 점, 도터보드가 마그네틱 체결 방식이 아니라서 조금 이걸 처음 분해하시는 분들은 잘못 알고 그냥 분해했다가 선이 빠가 나는 그런 현상을 겪으실 것 같아요. 그거 외에는 가격이 일단 159,000원, 노브 정신 차렸어, 스테빌 정신 차렸고 위쪽에 물리적인 버튼 빠져 있고요. 합판 디자인 기깔 나죠. 자, 그리고 이거 키캣도 짜친다. 자, 아무튼 오늘 제 영상 시청해주셔서 감사드리고요. 여러분들은 이 G6 울트라 이 친구에 대해서 어떻게 생각하시는지 댓글로 남겨주시고 다음 영상에서 찾아뵙도록 하겠습니다. 감사합니다.